హాయ్ అండి. ఈ మొబైల్ వచ్చేసి ఒప్పో f11pro అండి. డిస్‌ప్లే పగిలిపోయిందని కస్టమర్ తెచ్చుకున్నారు. మనం చెక్ చేయగా డిస్‌ప్లే అంతా మొత్తం పగిలిపోయి వర్క్ అయితే జరగట్లేదండి. మనం కొత్త డిస్‌ప్లే తీసుకొచ్చి ఫిక్స్ చేయడం అయితే జరుగుతుందండి. డిస్‌ప్లే ఫిక్స్ చేసే ముందే ఒకసారి యాజ్ ఇట్ ఈస్‌గా మనం డిస్‌ప్లే లైటింగ్ ఎలా వస్తుంది, టచ్ అంతా ఎలా వర్క్ అవుతుంది లేదనేది చెక్ చేసిన తర్వాత మాత్రమే ఫిక్స్ చేస్తామండి. మన వర్క్ నీట్‌గా ఉంటుంది. మన డిస్‌ప్లేలు కూడా క్వాలిటీగా ఉంటాయండి. ఇలాంటి ఏమైనా డిస్‌ప్లేకి సంబంధించినటువంటి బగ్స్ ఏమైనా ఉన్నా కూడా మీరు మా నెంబర్‌ని కాంటాక్ట్ చేయొచ్చండి. ఒక డిస్‌ప్లే ఒకటే కాదండి, సాఫ్ట్‌వేర్, హార్డ్‌వేర్ సంబంధించి ఎటువంటి కంప్లైంట్స్ ఉన్నా కూడా మన దగ్గర సాల్వ్ చేయబడతాయండి. కస్టమర్‌కి మొత్తం డిస్‌ప్లే టచ్ ఎలా వర్క్ అవుతుంది, లైటింగ్ ఎలా ఉంది, మొత్తం అంతా చెక్ చేసిన తర్వాత కస్టమర్‌కి డెలివరీ ఇస్తామండి. ఇలాంటి సర్వీసెస్ ఏమైనా కావాలితే కనుక మీరు మా కాంటాక్ట్ నెంబర్‌ని కాంటాక్ట్ అవ్వచ్చు. మా కాంటాక్ట్ నెంబర్ వచ్చేసి డిస్‌ప్లే మీద ఉందండి. శివసాయి కంప్యూటర్స్ అండ్ మొబైల్స్, రావులపాలెం.